আৰ ভি টিভিৰ ডাক্তৰ এ আৰ দামানীৰ দুৰ্গোৎসৱ সন্মান 2018 আৰু কালী পূজা উদগনিমূলক বঁটা প্ৰদান অনুষ্ঠানত উপস্থিত থকা বিগ বি অমিতাভ বচ্চনৰ কোন বনেগা কৰোৰ প্ৰতিৰ বিজয়ী বিনীতা জৈনক আৰ ভি টিভিৰ তৰফৰ পৰা আনুষ্ঠানিকভাৱে সম্বৰ্ধনা প্ৰদান কৰা হয়। আৰ ভি টিভিৰ সম্বৰ্ধনা গ্ৰহণ কৰি অনুষ্ঠানত এইদৰে মন্তব্য কৰিলে বিনীতা জৈনে। খুদ যা কে ভি দেখতি তো নহীঁ দেখ পাতি ইতনা মেনি মেনি থ্যাংকস আই থিঙ্ক টু দ্য কম্পিউটার এডিটিং টিম অ্যান্ড টু দ্য থট বিহাইন্ড দ্য প্রসেস। জাদা বক্ত নহীঁ লুঙ্গি তো থোড়া সা বস কে বি সি কে বারে মে শেয়ার করার চাহুঙ্গি আপ লোক সে কি কে বি সি মে জয়েন করনে কা সপনা মেরা হমেশা সে হি থা সিজন ওয়ান সে হি জিস ভি জো ভি প্রসেস থা মেনে হমেশা উসমে মেনে ট্রাই কিয়া হ্যা বট ইস বার মে সকসেসফুল রহি লক নে সাথ দিয়া অর আপ লোক শায়দ জানতে নহীঁ হোঙ্গে বট 3 crore এন্ট্রিজ সহি এন্ট্রিজ গই থি কে বি সি কে পাস উসমে সে উনোনে র্যান্ডমাইজার সফটওয়্যার সে কুছ 25,000 এন্ট্রিজ কো চুজ কিয়ে তো উন 25,000 মে মেরা নাম আনা তো শিয়র লক হি থা বিলকুল তকদীর হি বোলুঙ্গি উসমে মেরা কোই ভি হাত নহীঁ থা টিল এন্ড অফ অক্টোবর ও ওয়েট স্টার্ট হো গিয়া মেরা 15th August সে অলগ অলগ সোশ্যাল মিডিয়া প্ল্যাটফর্ম সে ইতনা ভি পতা চলা কি শুটিং তো স্টার্ট হো চুকি হে ও এক্সাইটমেন্ট অলরেডি বিল্ড আপ হোনে লগা কি শায়দ মেরা নাম না আয়ে মেনে শায়দ আচ্ছে সে নহীঁ দিয়া হোগা অর কই লোক হ্যাঁ ইন্ডিয়া মে জো দিয়ে হোঙ্গে বট ফাইনালি ও দিন আই গিয়া 1st September কো কল আয়া মেরে পাস কি মুঝে 17th কো পৌঁছনা হ্যাঁ অর বস রেস্ট ইজ অল হিস্ট্রি আপনি দেখাই থা ওয়া পৌঁছনে কে বাদ ফির নেক্সট লেভেল জো সবসে টফেস্ট লগা মুঝে পুরি জার্নি মে ও থা ফাস্টেস্ট ফিঙ্গার ফার্স্ট কই এসে কন্টেস্টেন্টস হ্যাঁ ওয়া পৌঁছ কে হট সিট তক ভি নহীঁ পৌঁছ পাতে হ্যাঁ বট ওয়া যাকে কুছ প্র্যাকটিস বগেরা করবায়া হমে 10 rounds হুয়ে ফাস্টেস্ট ফিঙ্গার ফার্স্ট কে অ্যাকচুয়াল ক্যামেরা শুটিং হোনে কে পেলে তো উসমে মেনে কাফি আচ্ছা কিয়া তো মেরা কনফিডেন্স তো বিল্ড ওয়হীঁ সে হো গিয়া কি মে শায়দ সক লুঙ্গি এক দিন নহীঁ তো দো দিন নহীঁ তো 3 দিন মে তো সক হি লুঙ্গি বট মেনে ফার্স্ট ডে হি মে পৌঁছ গই হট সিট পে অর আজকে বাদ তো আপনি দেখাই হ্যাঁ টিভি মে জো ভি হুয়া মেনে কল ভি কাহা থা কি বহুত জাদা লক নে মেরা সাথ দিয়া অর বস উসি সে জো ভি মেনে অচিভ কিয়া ও কিয়া আপ লোক সব কি দুআয়ে থি আপ লোক সব কি আশীর্বাদ থা মেরে সাথ অর ইসি নে মুঝে মদদ কিয়া ইস মুকাম তক পৌঁছনে মে থ্যাংক ইউ সো মাচ। আনহাতে উক্ত অনুষ্ঠানতে ডিব্ৰুগড়ৰ মনোহৰি বাগিচাৰ চাহক আন্তঃৰাষ্ট্ৰীয় বজাৰত প্ৰতি কেজিত বিশ্বৰ ভিতৰতে সৰ্বাধিক 39,000 টকাত নিলাম হৈ বিশ্ববাসীৰ বাবে উৎসুকতা আৰু চৰ্চাৰ কেন্দ্ৰবিন্দুত পৰিণত বাগিচাখনৰ স্বত্বাধিকাৰী ৰাজেন লোহিয়াক আৰ ভি টিভিৰ তৰফৰ পৰা সম্বৰ্ধনা জনোৱা হয়। আৰ ভি টিভিৰ সম্বৰ্ধনা গ্ৰহণ কৰি উক্ত অনুষ্ঠানত কি ক'লে শুনক বিশিষ্ট উদ্যোগপতিগৰাকীয়ে। থেংকছ টু দ্য পিআরও অফ মিষ্টাৰ শৈলেশ জৈন इनका पीआरओ इतना अच्छा है कि जिसकी वजह से इतने लोग यहाँ आए हैं और अभी तक टिके हुए हैं। संडे के दिन आपने बहुत अच्छा काम किया है और ये अभी हाउस होल्ड नेम बन गया है। आपको और माँ दुर्गा का आशीर्वाद मिले ऐसी मेरी कामना है। मनोहरी के लिए मेरे को यहाँ आने का आज मौका मिला है, उसकी बात नहीं करूँ तो गलत होगा। ये मनोहरी गोल्ड जो है ये मेरे को भी लग रहा है एक चमत्कार है। इस मैजिक ऑफ मनोहरी चाय बहुत बनती है, 200-300 चाय के बाजार में इतना कंपटीशन है, 300 रुपया टच करना भी बहुत बड़ा अचीवमेंट है। ये जो मैजिक प्राइस हमको मिला 39,000 का, इसके पीछे हम लोग का कंटिन्यूअस एफर्ट्स था टीम मनोहरी का, उनको मैं सैल्यूट करता हूँ। और उस कंटिन्यूअस क्वालिटी के एफर्ट्स में ये हम अचीवमेंट कर पाए। ये मनोहरी का अचीवमेंट नहीं है, ये डिब्रूगढ़ के अचीवमेंट है, पूरे असम का अचीवमेंट है। और सिर्फ हम लोग यहाँ जानते हैं कि ये मनोहरी, इसको सोशल मीडिया ने, प्रिंट मीडिया ने, इलेक्ट्रॉनिक मीडिया ने, मैंने कल भी कहा था एक प्रोग्राम में, न्यूयॉर्क टाइम्स, लंदन, बीबीसी, सीएनएन, आईबीएन, टाइम्स ऑफ इंडिया, जितने भी इंडिया के अखबार हैं, वर्ल्ड के न्यूज चैनल रखा, और असम के सभी न्यूज़पेपर ने इनको कवर किया। श्री अनिल जी पोदार यहाँ बैठे हैं, इन्होंने भी इसमें बहुत सहयोग किया। मीडिया का मैं धन्यवाद देता हूँ। अभी दुर्गा पूजा के दौरान हमारे माननीय मुख्यमंत्री झालुकपोड़ा
पूजा कमेटी में आए थे और लगभग उन्होंने ऐसे आम आदमी की तरह हम लोग ने एक घंटे तक चर्चा की थी। उन्होंने बड़े गौरव से कहा कि मैं जहां भी जाता हूं असम की मनोहरी चाय का जिक्र करता हूं कि हमारी चाय इतनी अच्छी बन रही है कि ये 39,000 किलो में बिक रही है। इसके सिर्फ 39,000 नहीं, मैं आपको और बताता हूं कि ये प्राइस ऑक्शन का है, रिटेल प्राइस इसका 80,000 पर किलो है। ये जहां पे गई है उन बुटीक्स में 80,000 पर किलो है और मनोहरी की तरफ से ऐसी कोशिश जारी रहेगी और अच्छी खबरें आपको हम लोग देने की कोशिश करेंगे। आपने जो सम्मान दिया है, जो विश्वास रखा है, मैं कोशिश करूंगा कि उस पर हम आगे बढ़ेंगे और डिब्रूगढ़ का और असम का नाम उससे गौरवान्वित हो, ऐसे कार्य करने की कोशिश करेंगे। তদুপৰি উক্ত অনুষ্ঠানতে ছ'চিয়েল মিডিয়াত আৰ ভি টিভিক পৰিচিত কৰা উদীয়মান যুৱ প্ৰতিভা আৰাধ্যাক আৰ ভি টিভিৰ তৰফৰ পৰা সম্বৰ্ধনা জনোৱা হয়। ব্যুৰো ৰিপৰ্ট আৰ ভি টিভি।